దాని బాడీ శక్తి గురించే దానికి శక్తి గురించే అవన్నీ ఇప్పుడు ఈ రకంగా ఉన్నాయి. ఇన్ని పాలు ఇచ్చుకుంటా కూడా ఈ రకంగా ఉన్నాయంటే అవి ఆ విటమిన్ తినడం వల్లనే ఉన్నాయి. ఇది చూడండి, ఇవన్నీ చూడండి ఎంత ఎంత ఏ రకంగా ఉన్నాయి, ఎట్లా ఉన్నాయి చూడండి, ఎంత హెల్తీగా కనిపిస్తున్నాయి ఇవన్నీ. ఇవన్నీ ఆ కాల్షియం ఆ విటమిన్ అవన్నీ తినడంలోనే ఇట్లా ఉంటాయి. లేకపోతే ఈ ఎండాకాలంలో ఈ తిండికి ఇవేం అసలు పశువులు లేక ఉండవు. అది నమస్తే, నా పేరు మల్లేష్. మీరు చూస్తున్నారు మల్లేష్ అడ్లా యూట్యూబ్ ఛానల్. ఈరోజు మన దగ్గర ఉన్న రైతన్న రవీందర్ రెడ్డి గారు. రవీందర్ రెడ్డి గారు కొన్ని సంవత్సరాల క్రితం గేదెలతో డైరీ నిర్వహించి దాని తర్వాత ఆవులను తీసుకురావడం జరిగింది. మీరు ఇక్కడ ఆవులను చూసుకుంటే కూడా ఓపెన్ గ్రేజింగ్లో మీరు చూడండి, ఈ చుట్టూ కంచె వేసి మనకు ఈ మామిడి చెట్ల మధ్యలో కట్టేయడం జరిగింది. అంటే షెడ్డు లేదని కాదు, షెడ్డు కూడా ఉంది వీళ్ళకు. షెడ్డు ఉన్నా కానీ ఈ విధంగా చేయడానికి గల కారణాలు ఏంది, అసలు రవీందర్ రెడ్డి గారికి ఎన్ని సంవత్సరాల నుంచి ఈ డైరీ ఫామ్లో అనుభవం ఉన్నది అనే విషయాలను మనము రవీందర్ రెడ్డి గారి ద్వారానే తెలుసుకునే ప్రయత్నం చేద్దాం. మనం ఉన్న ప్లేస్ వచ్చేసి కడతాల్ గ్రామం, కడతాల్ మండలం, రంగారెడ్డి జిల్లా. నమస్కారం రవీందర్ రెడ్డి గారు. నమస్కారం అండి. నమస్కారం సార్. అసలు యాక్చువల్గా మిమ్మల్ని చూస్తే ఎడ్యుకేషన్ పర్సన్ లాగా ఉన్నారు. మీరు అసలు ఎన్ని సంవత్సరాల నుంచి ఈ డైరీ ఫామ్ అనేది నిర్వహిస్తున్నారు మీరు? సార్ నేను చూడండి, నాది 71 ఎస్ఎస్సి బ్యాచ్. యాక్చువల్గా ఎస్ఎస్సి వచ్చిన తర్వాత సెకండ్ బ్యాచ్ నాది. అంటే నా ఏజ్ వచ్చేసి ఇప్పుడు 68 సంవత్సరాలు నా ఏజ్. అయితే నేను 1992లో నేను డివైడ్ అయినా మా అన్నదమ్ముల మేరుపడినాం. అప్పటి నుంచి నాకు నా భాగానికి వచ్చే గేదెలు ఉండే, ఆ గేదెలన్నీ మా జనరల్గా పొత్తుల్నే మేసేది. అప్పటి నుంచి అవి పోతూ అవి పెరుగుతూ అవి చాలా అయిపోయినాయి. అవి అయినా అట్లే నడుస్తూ ఉండే, ఆ పాలు పిండి పోసేది. ఇప్పుడు మా రైతు రామకృష్ణ గారు ఉన్నారు, ఆ రామకృష్ణ గారికే ఇచ్చేది నేను పాలు కూడా. నేను అసలు ఊర్లో ఉండకపోయేది, హైదరాబాద్లోనే ఉండేది అప్పటి నుంచి కూడా, 93లో కూడా. అయితే నా గేదెల పాలన్నీ రామకృష్ణ గారు తీసుకెళ్ళేది. అట్లా స్టిల్ ఈ రోజు వరకు కూడా ఆయనకే ఇవ్వడం జరుగుతూ ఉంది. ఇప్పుడు నాకు ఉదయం ఒక 70-80 లీటర్లు అయితే, సాయంత్రం ఒక 50-60 లీటర్లు అయితే, అయినా ఈ పాలు కూడా ఆయనకే ఇస్తాను. ఎప్పటి నుంచి అంటే 94-95 నుంచి ఈ రోజు వరకు దాదాపు 26 సంవత్సరాల నుంచి నేను పాలు రామకృష్ణకు సప్లై చేస్తున్నాను. ఇంకొకటి నాకు 2006 వరకు 5 వరకు బర్రెలు ఉండేది. దాని తర్వాత బర్రెలను తీసేసి నేను కొన్ని డ్రై పీరియడ్ ఎక్కువ ఉండేది బర్రెల్లో. డ్రై పీరియడ్ ఎక్కువ ఉండడంలో మెయింటెనెన్స్ కొంచెం ఎక్కువ అవుతుండే, దాని గురించి నేను బర్రెలు తీసేసి ఆవులను స్టార్ట్ చేసిన. ఇప్పుడు ఈ రకంగా ఆవులు కూడా తేవడము అమ్మడం, అంటే ఏజ్ సీనియారిటీ పెరుగుతూ ఉంటే తీసేసేది. ఏదన్నా తెచ్చిన తర్వాత కూడా ఏదైనా చెడిపోయే ఉంటే అట్లా తీసేసేది. దూడలు వస్తూనే ఉంటాయి, ఆవులు అవుతూనే ఉంటాయి, కోడలు అవుతానంటే ఇవన్నీ రకరకాలుగా బాగానే మెయింటైన్. ఇప్పటి వరకు కూడా పర్వాలేదు, దేవుని దయతో మంచిగా మెయింటైన్ చేస్తాను, బాగుంటుంది దయతో. ఇప్పటివరకు అయితే నా దగ్గర ఎలాంటి డిసీజెస్ లేవు, ఎలాంటి ఇబ్బందులు లేవు. నాకు ఫాడర్ ఇష్టం వచ్చినంత ఫాడర్ ఉంది, పచ్చిమేత ఉంది, పచ్చిమేతతో ఫుల్ఫిల్గా అంతా మేపుతా ఉన్నా, అంతా చేస్తా ఉన్నా, బాగుంది నాకు. అంటే సార్ మీకు ఇన్ని సంవత్సరాల అనుభవం ఉన్నది కదా, అసలు మీకు వ్యవసాయ భూమి అనేది ఎంత ఉంది సార్? నాది వ్యవసాయ భూమి మొత్తం వచ్చేసి 6 ఎకరాలు. 6 ఎకరాలు నాది 4 ఎకరాలు మామిడి తోట, 2 ఎకరాలు తరి పొలం ఉండేది. ఆ 2 ఎకరాల తరి పొలంలో నేను ఇప్పుడు యాసంగి వచ్చేసరికి ఏదైనా తోటలు పెట్టేది. ఇప్పుడు తోటలు పెట్టినా వర్చేలు పెట్టినా ఏమీ వర్కౌట్ అవుతలేదు. అందుకరకు టోటల్గా మానేసిన, వ్యవసాయం అనేది మానేసిన, మొత్తం ఫాడర్ పెట్టేసుకున్నా. మొత్తం పచ్చిమేతలు 2-3 రకాల పచ్చిమేతలు పెట్టిన, 2-3 రకాల పచ్చిమేతలకు గాను ఆవులు 15 ఆవులు ఉన్నాయి, ఆవులను పెట్టేసిన. దాని మీద వచ్చే ఆదాయంతో ముగ్గురు పనోళ్ళు ఉన్నారు, చేసేవాళ్ళు ముగ్గురికి 30,000 రూపాయలు పనోళ్ళకి పోతాయి, ఫీడ్ పోతుంది, పోను నాకు ఒక 50,000-60,000 మిగిలితే గగనం అనుకోండి. ఈ రకంగా చేస్తూ ఉన్నాను. అంటే ఇప్పుడు మీరు పచ్చిమేత ఎక్కువ పెట్టినామంటున్నారు కదా సార్, అది ఎన్ని ఎకరాలు పెట్టిర్రు, అసలు ఎన్ని రకాలు పెట్టిర్రు? 1.5 ఎకర్ పెట్టిన. 1.5 ఎకర్లో 2 వెరైటీస్ ఉన్నాయి. 2 వెరైటీస్, మళ్ళీ మేజ్ కూడా ఉంటుంది, మక్క కూడా ఉంటుంది. 3 రకాలు ఉంటుంది, 3 రకాలదే వేసేస్తాయి. ఒట్టిది మాత్రం అక్కడ బాగా అటు ఉంది, పల్లి కుట్టి ఉంది,
శనగ కూడా ఉంది, శనగ పొట్టు కూడా ఉంది, అది కూడా అప్పుడప్పుడు వేస్తూ ఉంటా. రోజు మాత్రం ఇప్పుడు సీజన్ కాబట్టి పల్లి పొట్టు వేస్తూ ఉంటా. ఇప్పుడు 4 గంటలప్పుడు పల్లి పొట్టు వేసి 1 గంట సేపటి వరకు పల్లి పొట్టు తింటే దాని తర్వాత పాలు పిండుదాం. పాలు పిండిన తర్వాత పచ్చిమేత వేసి ఫీడ్ ఇచ్చేస్తా. అట్లా ఆ రకంగా. ఇప్పుడు మీ దగ్గర మొత్తం ఎన్ని ఉన్నాయి సార్ ఆవులు? అసలు ఆవులు 15 ఉన్నాయి సార్. 15. మొత్తం పాలు ఇస్తున్నాయి సార్ ఇప్పుడు? మొత్తం 3 ఇవ్వట్లేదు, ఒక 2-3 ఏమో ఒకటే పూట ఇస్తాయి. ఒక పూట అంటే ఈవినింగ్ ఇవ్వవు, మళ్ళీ మార్నింగ్ ఇస్తాయి. మార్నింగ్ ఒక పూట చేసిన. అంటే ఇప్పుడు మీ దగ్గర ఉన్న ఈ డ్రై అంటే ఈనడానికి వచ్చినాయి, ఇంకో 2 నెలలు అయితే తింటాయి, 2-3 తింటాయి. అట్లా ఆ రకంగా ఉన్నాయి. దాని గురించి అవి పాలు ఇవ్వట్లేదు సార్. ఇప్పుడు మనకు మెయిన్గా మీ దగ్గర ఉన్నాయి మొత్తం హెచ్ఎఫ్లు ఉన్నాయి, జెర్సీలు ఉన్నాయి? అంత హెచ్ఎఫ్ జెర్సీ 2 ఉన్నాయి, మిగతా అంతా హెచ్ఎఫ్. అయితే సార్ ఇప్పుడు మిమ్మల్ని మీరు ఇక్కడ చూస్తుంటే, నేను వచ్చినప్పుడు చూస్తే మీకు ఆల్రెడీ షెడ్ ఉన్నది అవతల, ఇక్కడ మీరు తోటలో ఓపెన్ గ్రేజింగ్లో కట్టేసినారు. అవును. ఇప్పుడు అవి మీరు మళ్ళీ హెచ్ఎఫ్లు అంటున్నారు. అవి హెచ్ఎఫ్లు అంటే ఈ వాతావరణానికి కొంచెం తట్టుకోమంటారు కదా సార్? వాతావరణం ఇప్పుడు దానికి ఎండ ఎక్కువ అవసరం లేదు. ఎండ దానికి చల్లటి ప్రదేశం అయితేనే బాగా ఉంటుంది. అందుకొరకే ఇప్పుడు ఓపెన్గా చెట్ల నీడనే కదా, అందుకే ఓపెన్ నీడలో వదిలేసినాం కాబట్టి చెట్ల నీడకు బాగానే ఉంటుంది సార్. ఇది వచ్చేసి ఇది మనము బెంగళూరులో తీసుకున్నాం. బెంగళూరులో తీసుకున్నాం. ఇది తీసుకున్నప్పుడు దీని దూడ, ఆ దూడ కూడా ఇప్పుడు మన దగ్గర థర్డ్ కావింగ్. ఇప్పుడు థర్డ్ కావింగ్, ఇప్పుడు 3వ ఈత దూడ ఈంతే. అయితే ఇది ఆ రకంగా ఇది కూడా 4 ఈతలు ఈనింది. ఇప్పుడు మళ్ళీ ఇంకొక 2 months తర్వాత ఇది కూడా ఇంతది. అయితే ఇది స్టార్టింగ్లో వచ్చినప్పుడు 15 లీటర్స్ ఇచ్చేది. టైం 10 అంటే పూటకు 12 నుంచి 15 లీటర్ల వరకు ఇచ్చేది ఆ రకంగా. ఇప్పుడు దూడ కూడా అదే టైప్లో ఇచ్చింది, చాలా రకాలుగా పాలు బాగా ఇచ్చింది, హెవీ ఈల్డింగ్. ఇది మాత్రం చాలా క్వాలిటీ. హైట్ తక్కువ కనిపిస్తుంది. ఇది హైట్ తక్కువ ఉంది, ఈల్డింగ్ మాత్రం బ్రహ్మాండంగా ఉంటుంది. బ్రహ్మాండం. మన దగ్గర ఉన్నాయి మ్యాక్సిమం హైయెస్ట్ మిల్కింగ్ కెపాసిటీ ఎంత ఉన్నాయి సార్? 12 to 15 వరకు ఉన్నాయి సార్. 12 to 15. ఆల్రెడీ ఆ బట్టావు అదే అవన్నీ 15 లీటర్స్ ఇచ్చేది. ఆ బట్టావు ఇది ఆవు, దాని పక్కది కూడా జెర్సీ, అది కూడా 15 లీటర్స్ వరకు ఇచ్చేటివి ఆవులన్నీ. కొన్నిసార్లు మనకు హెవీ పర్సనాలిటీ ఉన్నాయి కూడా కనిపిస్తున్నాయి కదా. అవునవును. అది జెర్సీ సార్. జెర్సీ కానీ అంత ప్యూరిటీ లేదు దాని దగ్గర. అది ప్యూర్ జెర్సీకి పుట్టింది, అది క్రాస్ అయింది, అది మన దగ్గరనే పుట్టింది. అది కూడా 15 లీటర్స్ ఇస్తుంది. ఇది కూడా 15 లీటర్స్ ఇచ్చే ఆవు. అది 15, అది 15 లీటర్స్. ఇది ఇప్పుడు ఆల్రెడీ 10 లీటర్స్ ఇస్తుంది టైం టు టైం. ఈ నల్లవు ఇప్పుడు 10 లీటర్స్ ఇస్తూ ఉంది అది. ఇప్పుడు మీ దగ్గర ఇన్ని ఆవులు ఉన్నాయి కదా, ఇప్పుడు వీటికి మనకు మార్నింగ్ ఈవినింగ్ మీరు ఫీడింగ్ చెప్పారు కదా, ఎంత క్వాంటిటీలో ఇస్తున్నారు సార్ ఫీడింగ్ అనేది? ఫీడింగ్ 3 to 4 kgs ఇస్తాం ఒక టైంకి. అందులో 2-3 వెరైటీస్ కలిపి ఇస్తాం అన్నట్టు. 3 వెరైటీస్ కలిపి 3 to 4 kgs టైం టు టైం. ఈవినింగ్ 4 kg, మార్నింగ్ 4 kg ఇస్తాం. కొంచెం క్వాలిటీ క్వాంటిటీ ఎక్కువ క్వాంటిటీ ఇస్తే దానికి కొంచెం ఎక్కువ వేయడం జరుగుతూ ఉంది. తక్కువ ఇచ్చేదానికి తక్కువ వేస్తూ ఉంటాం. పాల దిగుబడి. ఇప్పుడు డ్రై ఉన్నాయి కొన్ని ఎండు అవి పాలు ఇయ్యను ఆవులు ఉన్నాయి, వాటికి కొంచెం తక్కువ ఇస్తాం, తగ్గించేస్తాం. అంటే సార్ ఇప్పుడు దూడలను చూసుకుంటే మరి దూడలు మన దగ్గర పెట్టుకుంటారా మీరు? దూడలు మ్యాక్సిమం మంచి దూడలన్నీ నా దగ్గర ఉంటాయి. పోతు దూడలని అమ్మేసేస్తాము. ఇప్పుడు అన్ని ఆడదూళ్ళే ఉన్నాయి నా దగ్గర ఉండేటివన్నీ ఆడదూళ్ళే. ఇక ఈ 2, అది 3, ఇవన్నీ మంచి క్వాలిటీ దూళ్ళు. ఈ దూళ్ళని ఇంకొకటి లోపల ఉన్నాయి. అక్కడ లోపల కూడా నా దగ్గర ఇంకా చిన్నవి కూడా 4-5 దూళ్ళు ఉన్నాయి. ఆ దూడలు కూడా చాలా మంచిగా ఉన్నాయి, బాగున్నాయి, మంచి దూళ్ళన్నీ ఉంచుకుంటాను నేను అంటే. ఇంకోటి మనకు ఈ బ్రీడింగ్ పర్పస్ వస్తే మీరు ఇప్పుడు కోడలు ఉన్నాయా లేకపోతే సెమన్ వేపిస్తారా సార్? సెమన్ వేపిస్తాను. సెమన్ అంటే ఇప్పుడు సెమన్ లో కూడా 2 క్వాలిటీలు ఉంటాయంటారు కదా సార్? అవును, 2 ఉంటాయి. 2 హెచ్ఎఫ్ఏ ఎక్కువ ఇస్తాం మేము. హెచ్ఎఫ్ టోటల్గా హెచ్ఎఫ్ఏ మేము ఇప్పించాం. అంటే 75% ఉన్నది ఇస్తారేమో. అంటే మీరు సపరేట్ వెటర్నరీ డాక్టర్ ఏమన్నా ఉన్నాడా సార్ ఇక్కడ? వెటర్నరీ డాక్టర్ ఉన్నాడు, రాజశేఖర్ రెడ్డి అని ఉన్నాడు. ఆయన వచ్చి ఇక్కడ సైట్లోకి వచ్చి ఇచ్చిపోతాడు. అంటే సార్ మనకు మరి ఇవి కట్టినప్పుడు కావచ్చు, డెలివరీ అయిన తర్వాత కావచ్చు, ఎటువంటి జాగ్రత్తలు తీసుకుంటారు సార్?
కట్టినప్పుడు జాగ్రత్తలు ఎలాంటివి డెలివరీ పీరియడ్ అనేవి మాత్రం దానికి కొంచెం ఇంజెక్షన్స్ చేసేది ఉంటుంది బిఫోరు. ఒక 10-15 డేస్కు పుడుతుందనంగా ఈనుతుందనంగా 2-3 రకాల ఇంజెక్షన్స్ ఇచ్చేది ఉంటుంది. అవన్నీ ఇచ్చి దాన్ని డెలివరీ చేయించేస్తాం. డెలివరీ కూడా ఈజీగానే అయిపోతాయి, మామూలుగా అయిపోతాయి అన్నీ. అంటే ఇప్పుడు మనకు డెలివరీ అయిన తర్వాత మన ప్రత్యేకమైన ఫీడింగ్ ఏమైనా ఇస్తారా సార్? ఏం లేదండి, ప్రత్యేకమైన ఫీడింగ్ అనేది ఏం లేదు. మామూలుగా ఇచ్చే ఫీడ్ని తగ్గించేస్తాము. ఒక వీక్ 10-15 డేస్ మొదలు ఈనేంత మొదలు తగ్గించేస్తాము ఆ ఉన్న ఫీడ్ కూడా. దాని తర్వాత ఈనిన తర్వాత కొంచెం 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 ఇచ్చుకుంటూ ఒక 10-15 డేస్ తర్వాత పెంచి ఒక లెవెల్కి తీసుకెళ్తాము. ఎట్ టైంలో ఏమి ఇవ్వము. కొంచెం అడ్డర్ స్వెల్లింగ్ వస్తుంది అనేది, ఫీడింగ్ ఎక్కువ ఉంటే స్వెల్లింగ్ వస్తుంది అంటారు. ఆ స్వెల్లింగ్ రాకుండా మేము దానికి కూడా ఇంజక్షన్లు ఇచ్చి అంత ట్రీట్మెంట్ చేయించేస్తున్నాం. ఓకే సార్, మెయిన్గా నేను ఇక్కడ మనము మాట్లాడుకోవాల్సింది ఏంటంటే, మీరు షెడ్ ఉన్నా కానీ ఓపెన్ గ్రేజింగ్లో పెంచుతున్నారు. అవును, మెయిన్ ఇప్పుడు ఇదే ఇంపార్టెంట్. అసలు ఎందుకు ఈ విధంగా పెంచవలసి వస్తుంది మీరు? ఇప్పుడు చూడండి, ఇప్పుడు ఇక్కడ ఈ షెడ్ నుంచి బయటకు వచ్చిన తర్వాత ఎంత క్లైమేట్ ఎట్లా అనిపిస్తుంది మీకు? అదే మీరు షెడ్లో నిలబడినండి ఎట్లుంటుందో. ఎంతసేపు కట్టేసి ఉంటాం మనం, 24 గంటలు కట్టేసి ఉంటే దానికి కూడా కొంచెం ఇబ్బంది ఎక్కువైతుంది, చాలా ఇబ్బంది అవుతుంది. దాని గురించి ఇప్పుడు ఒక 8-10 అవర్స్, ఇది 10 అవర్స్ ఓపెన్ హ్యాండ్లో ఇడిచిపెట్టేస్తే ఎంత ఫ్రీగా ఉంటుంది అంటే, దాని ఇష్టం వచ్చినట్టు తింటుంది, తిరుగుతుంది, నీళ్లు తాగుతుంది. అది ఇష్టం వచ్చినట్టు అన్నిటితో కలిసిమెలిసి అంత మంచిగా ఉంటాయి అన్నట్టు. దాని తర్వాత కట్టేస్తే అట్లా కట్టేసి 15 అవర్స్ వరకు కట్టేసే ఉంటుంది. దాని గురించి కనీసం ఈ 10 అవర్స్ 8-10 అవర్స్ అన్న బయట ఉంటాయి కాబట్టి మంచిగా ఉంటుంది అని చెప్పేసి దీంట్లో వీడడం. ఇప్పుడు మీరు ఓపెన్ గ్రేజింగ్ కోసం ఉపయోగించుకున్న ఈ పొలము ల్యాండ్ ఎంత ఉంది సార్? ఇది ఒక 10 గుంటాస్ ఉండొచ్చు, 10-15 గుంటాస్. 10-15 గుంటాస్ అంటే ఇవి కాకుండా మీరు వ్యవసాయం ఏమైనా చేస్తుంటారా సార్? ఇది మామిడి తోట, నేను 1,50,000కి అమ్మేసిన మామిడి తోట. ఇప్పుడు ఇది ఈ చెట్లు అవే, ఈ కాయలన్నీ అవే, ఇవి అందులోనే ఉన్నాయి. అవన్నీ చుట్టుముట్టు అంతా మామిడి తోట ఉంది. మిగతాదంతా ఫాడర్. ఇక మిగతాది నేను వ్యవసాయం చేయదలుచుకోలే. ఉన్న 2 ఎకరాల్లో కూడా నేను వ్యవసాయం చేయదలుచుకోలే. ఎందుకంటే అది ఏం వర్కౌట్ అయితే లేదు వ్యవసాయం చేస్తే. మామూలుగా 3-4 మళ్ళీ పడితే 2-3 పుట్ల ఒడ్లు అంతేమో కానీ ఆ పండిన 2-3 పుట్ల కన్నా ఇంకో 2-3 పుట్లు ఎడిషనల్గా చేతికుంటే తగులుతాయి, కానీ మిగిలినైతే మిగిలవు. అందుకే టోటల్గా వ్యవసాయం అనేది బంద్ చేసుకున్నాను. కూరగాయ తోటలు కూడా బంద్ చేసుకున్నాను. 500 రూపాయలు అమ్మగారులకు, లేడీస్కు. ఇప్పుడు ఈ ఎండలు వచ్చి ఏం పని చేస్తారు? చేయలేరు. అందుకొరకు టోటల్గా వ్యవసాయమే బంద్ చేసుకున్నాం మనం. ఆ చేసేటోళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు లార్జ్ స్కేల్లో చేస్తూ ఉన్నారు. అంతా ఆ కమర్షియల్ క్రాప్స్ అంతా పందిర్లేసి అట్లా కూరగాయలన్నీ అట్లా బంధిస్తున్నారు వాళ్ళు. అట్లా బంధిస్తున్నందుకు వాళ్ళకు వర్కౌట్ అవుతుంది. మంచి ఈల్డింగ్ ఉంటుంది. దాంతో వర్కౌట్ అయ్యి వాళ్ళు అమ్మగలుగుతున్నారు, అంతే తప్ప. ఓకే సార్, మనకు ఏం మిగలదు. మనం చేసే వ్యవసాయానికి మిగలదు. ఇప్పుడు అందుకోసమే ఎక్కువ మంది డైరీలో పెట్టుకొచ్చేస్తున్నాం. ఓకే సార్, మనకు మెయిన్గా ఈ డైరీ వైపు వచ్చే వరకు మనకు అధిక పాలు ఇవ్వడానికి మనము ఏమన్నా జాగ్రత్తలు తీసుకోవాల్సి ఉంటుందా? అంటే ఒక ఆవు అంటే కొంతమంది ఏం చేస్తారంటే సార్, మేత ఎక్కువిస్తే, ఎంత మేత ఎక్కువిస్తే అంత పాలు ఇస్తుంది అనేది ఒక ఆలోచన ఉంటుంది వాళ్ళకి. అట్లా ఏమన్నా చేసే అవకాశం? అంత మేత ఎక్కువ ఇస్తే కూడా ఆవు పాలు ఇవ్వదండి. మేత దానికి సరిపడా, దానికి ఒక లిమిటేషన్. 30 కేజెస్ వరకు గ్రీన్ ఫాడర్ ఇవ్వాలి. 30 కేజీలు ఫాడర్, ఒక 10 కేజీలు, 10 నుంచి 8 కేజీల వరకు ఎండుగడ్డి అంటే మన ఇప్పుడు ఆ పల్లి పొట్టే కానీ, శనగ పొట్టే కానీ, వరిగడ్డి కానీ, ఎండుగడ్డి ఏదైనా డ్రై ఎండుగడ్డి మాత్రం ఒక 8 నుంచి 10 కేజీల వరకు ఇవ్వాలి. మిగతా 30, 35, 40 వరకు పచ్చిగడ్డి ఇస్తే నో ప్రాబ్లం, మంచిగా ఉంటుంది, సరిపోతుంది. సార్ ఇప్పుడు ఆవుల వరకు వచ్చే వరకు మనకు చాలా ఈ పాలు ఎక్కువ ఇస్తుంటాయి. పాలు ఎక్కువ ఇవ్వడం వల్ల దాని శక్తి అనేది తగ్గిపోతుంది అంటుంటారు కదా. దానికి ఆ శక్తిని అనేది పునరుత్పత్తి చేయడానికి మనకు మెయిన్గా మినరల్ మిక్సర్ కానీ కంపల్సరీ ఇవ్వాలంటారా? అవి 100% ఇవ్వాలి. ఇవ్వకపోతే అది ఆల్రెడీ పాలు తగ్గిపోతాయి, దానికి చేత కాదు అసలు. పాలు ఇస్తూ ఉంటే దాని బాడీ అంతా వీక్ అయిపోతుంది. నెక్స్ట్ మళ్ళీ ఈనడానికి కూడా, కట్టడానికి కూడా చాలా ఇబ్బంది అవుతుంది. కాకపోతే మినరల్ మిక్చర్, అది లిక్విడ్ ఇంకొకటి ఉంటుంది, అవన్నీ కాల్షియం లిక్విడ్, మినరల్ మిక్చర్ అంతా రెగ్యులర్గా ఇస్తూ ఉండాలి. అంటే రెగ్యులర్ అంటే ఎంత క్వాంటిటీలో వేయాలి సార్? అది ఒక మెజర్ ఉంటుందండి. 50 గ్రామ్స్. 50 గ్రామ్స్ ఇది మినరల్ మిక్చర్. ఇది 50 ml. ఇది
50 ml ఏమో కాల్షియం, కాల్షియం 50 grams మినరల్ మిక్చర్. రెండు ఒక పూట అది ఒక పూట ఇది, ఒక పూట డ్రై ఒక పూట లిక్విడ్. ఆ రకంగా అంటే దానాలు కల్పిస్తూ ఉంటాం. అంటే ఇప్పుడు మనకు ఇవి ఇవ్వడం వల్ల పాలు ఎక్కువ అయ్యే అవకాశం ఏమైనా ఉంటుందా సార్? లేకపోతే ఎక్కువ కాకుండా ఓన్లీ దాని బాడీ శక్తి గురించే, దానికి శక్తి గురించే అవన్నీ. ఇప్పుడు ఈ రకంగా ఉన్నాయి, ఇన్ని పాలు ఇచ్చుకుంటా కూడా ఈ రకంగా ఉన్నాయంటే అవి ఆ విటమిన్ తినడం వల్లనే ఉన్నాయి. ఇది చూడండి, ఇవన్నీ చూడండి ఎంత ఎంత ఏ రకంగా ఉన్నాయి, ఎట్లా ఉన్నాయి చూడండి, ఎంత హెల్తీగా కనిపిస్తున్నాయి ఇవన్నీ. ఇవన్నీ ఆ కాల్షియం ఆ విటమిన్ అవన్నీ తినడంలోనే ఇట్లా ఉంటాయి. లేకపోతే ఈ ఎండాకాలంలో ఈ తిండికి ఇవేం అసలు పశువులు లేక ఉండవు. అది అంటే మామూలుగా అయితే సార్ ఇప్పుడు మరి ఇవన్నీ ఇవ్వడం వల్ల ఇప్పుడు మీరు దానా బాగానే ఇస్తున్నారు, ఇప్పుడు ఒట్టి మేత అంటున్నారు, పచ్చి మేత అంటున్నారు, ఇప్పుడు మనకు మినరల్ మిక్చర్ కావచ్చు, కాల్షియం కావచ్చు, ఇవన్నీ అదనంగా ఇస్తే కూడా ప్రాబ్లం అవుతుంది అంటారు కదా? అదనంగా ఇవ్వద్దు, దానికి ఇచ్చేంత వరకే ఇవ్వాలి. నేను చెప్పిన కదా 50 grams 50 ml, అంతకన్నా ఎక్కువ. అది ఒక పూట ఇది ఒక పూట. అంటే డైలీ మార్నింగ్ ఒక 50 grams, ఈవినింగ్ ఒక 50 grams చాలా, అంతే. 50 ml ఒకటి, 50 grams ఒకటి సరిపోతుంది. మరి వీటి వల్ల ఇప్పుడు మనకు ఎస్ఎన్ఎఫ్ శాతం కానీ పెరుగుతుంది, ఫ్యాట్ పెరుగుతుంది, ఫ్యాట్ కూడా పెరుగుతుంది. మామూలుగా అయితే ఇప్పుడు ఫ్యాట్ ఎంత ఉంటే మనకు మంచి రేట్ వస్తుంది? ఎబో 3 ఉండాలి, 3 నుంచి 4-5 వరకు ఉండాలా. 4-5 వరకు ఉంటే హెవీ, అది ఫుల్ రేట్లో ఉంటుంది అన్నట్టు. 4 ఎస్ఎన్ఎఫ్ వచ్చేసి 8.5, 8 ఎబో 8 ఉండాలి. 8 ఉంటే మనకు అనుకున్నంత రేట్ వచ్చేసాయి, అనుకున్నంత క్వాలిటీ కూడా ఉంటుంది పాలు. ఇప్పుడు అయితే ప్రజెంట్ ఎంత పడుతుంది మీకు ఏమైనా ఐడియా ఉందా? నాకు 32 రూపీస్ పడుతున్నాయి ఇప్పుడు. 32 రూపీస్ పడుతున్నాయి. మామూలుగా 3-2, 3-4 అట్లా వస్తూ ఉంది. 8 ఎస్ఎన్ఎఫ్ వస్తూ ఉంది. 8 ఎస్ఎన్ఎఫ్ వస్తుంది. సార్ ఇప్పుడు 1 ఎకరం ల్యాండ్ ఉన్నోళ్ళు, మీకు ఇన్ని సంవత్సరాల అనుభవం ఉంది కాబట్టి ఇప్పుడు వచ్చే యువ రైతులకు ఎవరికన్నా మేలు కావచ్చు అని నేను అడుగుతున్నా. 1 ఎకరం ల్యాండ్ ఉన్నోళ్ళు ఒక 5 గేదెలు లేదా 10 గేదెలు పెట్టుకొని మనం మెయింటైన్ చేసుకోవచ్చా? గేదెలా ఆవులా? ఆవులు కావచ్చు, గేదెలు కావచ్చు. 1 ఎకరం ఉంటే 10 ఆవులను మెయింటైన్ చేయొచ్చు. ఎందుకంటే టోటల్గా మనం పచ్చి మేతనే వేయం కదా, కొంచెం ఒట్టి మేత అనేది బయట నుంచి కొంటాం. మిగతాది 2 రకాలు 3 రకాల ఎకరంలో 2-3 రకాల పచ్చి మేత వేసుకుంటే సరిపోతుంది. 10 గేదెలు 10 ఆవులనైనా 10 గేదెలనైనా మనం చేసుకోవచ్చు. అంతవరకు మనం 1 ఎకరతో చేయొచ్చు. 1 ఎకరతో నీళ్ళు ఉండాలి బాగా, ఎకరానికి సరిపడా నీళ్ళు ఉండాలి. ఒట్టి మేత కొంచెం ఒట్టి మేత ఉండాలి. షెడ్ కంపల్సరీ ఉండాలి. షెడ్ లేకపోతే అసలు చేయలేము మనం. షెడ్ ఉండాలి. షెడ్ కూడా చాలా నీట్గా మెయింటైన్ చేసుకోవాలి. అవి ఈగలకు వీటికి అంతా స్ప్రే చేయాలి అప్పుడప్పుడు. అదంతా చేస్తాం. ఇప్పుడు మన దగ్గర ఈగలకు స్ప్రే చేస్తున్నారా సార్? చేస్తాం. ఏం చేస్తారు సార్ స్ప్రే? అది ఏదో మందులు ఉంటాయి అవన్నీ, అవన్నీ ఆల్రెడీ ఈయనే తీసుకుంటాం. లేదా మా బాబు హైదరాబాద్ నుంచి తెస్తాడు, తీసేస్తాం, పౌడర్ స్ప్రే చేస్తాం. ఆవులకు కూడా స్ప్రే చేస్తుంటాం అప్పుడప్పుడు. ఇవి ఆ గోమారి అవి రాకుండా ఏమి లేకుండా చూడండి ఎంత నీట్గా కనిపిస్తున్నాయి ఆవులు. ఏమీ లేవు దాంట్లోకి, ఇలాంటిది ఏం లేదు, రాకుండానే ఆల్టర్నేట్గా మనం బిఫోరే ఇచ్చేస్తాం అన్నట్టు. ఇక అసలు ఆ పిడుదులు గోమారి అనేది రాదు. ఇప్పుడు మన గాలికుంటు వ్యాధులు రాకుంటే ఎట్లా ఇస్తామో బిఫోర్ ఇస్తామో ఆ రకంగా మనం స్ప్రే చేసుకుంటే కూడా రావు అన్నట్టు అవన్నీ. అయితే మెయిన్గా సరిగా ఫైనల్గా మనము ఒక డైరీ ఫాము నిర్వహించాలనుకుంటే ఎటువంటి జాగ్రత్తలు తీసుకోవాలి? మెయిన్ వచ్చేసి మీకు షెడ్ అవసరం. షెడ్ ఉండాలి. ఫస్ట్ మీరు దాంట్లోకి సరిపడా ఫాడర్ పెంచుకోండి. ఫాడర్ ఉంటే మనం ఎన్నెన్న ఆవులను మెయింటైన్ చేయొచ్చు. ఫాడర్ కంపల్సరీ నీ సొంతగా నీ పొలంలో ఫాడర్ పెంచుకుంటే 4 ఆవులు తీసుకొచ్చి రెడీగా అప్పుడప్పుడు కొనుక్కొచ్చి ఇట్లా నిలబెడితే పచ్చి మేత కోసేసుకోవచ్చు. అట్లా దీనికి ఇంకా మెయింటెనెన్స్ ఏంటంటే మందులు. నీకు అనుభవం ఉన్న డాక్టర్ని ఒకరిని కన్సల్ట్ చేయండి. 2-3 రోజులకు ఒకసారి కన్సల్ట్ కావాలి, ఆయన వచ్చి చూసిపోవాలి ఆ ఆవులను ఎట్లా ఉన్నాయి ఏం సంగతి. చూస్తే చాలా బ్రహ్మాండంగా ఉంటుంది, మంచిగా ఉంటాయి ఆవులు. ఓకే సార్, థ్యాంక్ యూ. చాలా మంచి ఇన్ఫర్మేషన్ ఇచ్చిండ్రు. మీ అనుభవాలు కూడా చూసే వాళ్ళకి ఎంతనో కొంత ఉపయోగపడాలని. సార్ ఇప్పుడు నాకు 56 నాది డేట్ ఆఫ్ బర్త్. ఓకే సార్. 1956 అంటే నాకు ఆల్రెడీ 67 ఇయర్స్. ఇప్పుడు 67 ఇయర్స్లో నేను ఈ రకంగా ఇప్పుడు కూడా పని చేసుకుంటున్నా. నాకు ఒట్టిగా ఊరుకోబుద్ది కాదు, ఇంటికాడ ఏదో కూర్చోవాలని ఉండదు.
చేసుకుంటా, ఇంకా చేతనైన రోజులు చేస్తూనే ఉంటా. ఎవరికైనా మీ అటువంటి వాళ్ళకి నా అనుభవంతో నాకేమన్నా అనుభవం ఉంటే మీకు చెప్పేస్తాను నేను. ఇట్లా ఉంటుంది బాబు, ఇట్లా ఉంటుంది సార్, ఇట్లా ఉంటుంది సంగతి అని చెప్పుకుంటా. మా ఉద్దేశం కూడా అదే సార్, వీలైనంత వరకు అనుభవజ్ఞులైన రైతులను ఇంటర్వ్యూ చేయాలి. ఇప్పుడు జర్నల్ అంటే ఇప్పుడు యువ రైతులు ఎక్కువ వస్తున్నారు సార్ ఇటువైపు, వాళ్ళకి అవగాహన లేక నష్టపోతున్నారు ఎక్కువ. నష్టపోతున్నారు, సరైన గైడెన్స్ లేక. మా వంతుగా మా ప్రయత్నం ఏంటంటే కొంచెం వాళ్ళకు గైడెన్స్ లాకుంటుంది. మేము పెట్టుకోండి అనే ఉద్దేశంతో కాదు, ఒక క్లారిటీ అనేది వస్తుంది అన్నట్లు వాళ్ళకు. చేస్తే బాగుంటుందా మీలాంటి వాళ్ళని ఇంటర్వ్యూ చేయడం వల్ల, ఒకవేళ వీలైతే మీ నెంబర్ ఇవ్వడం వల్ల, ఇట్లా వాళ్ళు ఏమైనా డౌట్ ఉంటే ఫోన్ చేసి కనుక్కోవడం వల్ల కొంచెం ఇన్ఫర్మేషన్ గ్యాదర్ చేసుకొని చేయాలన్నా వద్దని డిసైడ్ చేసుకుంటారు అనేది ఒక ఆలోచన సార్. థ్యాంక్ యూ. ఇది ఈరోజుటి వీడియో. మీరు రవీందర్ రెడ్డి గారి అనుభవాలు విన్నారు కదా, మీరు ఏమంటున్నారు అనుకునేది కామెంట్లో రాసే ప్రయత్నం చేయండి. థ్యాంక్ యూ. బాయ్.